Hello all, namaste, welcome to Vijay Brothers, this is Monica. So, ee roju beautiful collection chupinchabothunnanandi, ivanni kuda Kottapet branch lo available ga unnai. Store visit chesi purchase cheskovali anukune vallu, my address note cheskondi. Kottapet branch ante Kottapet the metro station untundi kada, Victoria Memorial Metro Station, pillar number 1620 ki opposite lane loki lopalki vellagane kanipinchestundi. Address lo edaina problem unna simple ga oka call cheseyandi, ma team vallu help chestaru. Because July anta kuda ante ippudu ashadam kada, so ashadam sale nadustundi 20-50% off on all sarees. So do grab the offer. So ee roju manam two varieties of sarees chudabothunnam. First vachesi manchi organza sarees with big borders and next vachesi linen kalankari. Rendu kuda chala baaguntayandi. Ee organza santa kuda party wear sarees, chala beautiful ga untundi. So manam chudabothunna first saree vachesi pink and blue color combination tho unna beautiful organza saree. Pedda borders ishtapade vallaki best option because organzas anedi very comfortable ga untayi. Handling chala easy ga untundi, comfortable ga untundi. At the same time borders kuda chala pedda borders icharu. First paina vaipuna border chustunnaru kada, easy ga oka 3 to 4 inches blue border icharu. Dani paina golden kaddi style ochindi and both the sides floral border tho ichi end chesesaru. Kinda vaipuna border kuda chudandi. First vachesi kinda vaipuna border okka sari chudandi anta peddaga icharu. Easy ga oka 15 inches border icharu. Both the sides ila peacock border ichesi madhyalo matram golden kaddi border icharu. Chala pedda border andi, meeru complete ga tie chesukuna kani border anedi ila kanapadutundi. Chustunnaru kada, nenu inka half e pettanu border. Ade meeru frills lo chuste matram manchi pedda border tho chala neat ga kanapadutundi. Body part anta kuda chustunnaru kada, golden zari tho kindi nunchi pai varaku creeper style ichesi madhyalo matram peacocks icharu. Chala neat ga creeper pattern and madhyalo anta kuda peacocks. Chala neat ga undi saree pattern matram. మనం నైట్ పార్టీస్కే కానీ డే పార్టీస్కే కానీ పర్ఫెక్ట్గా సూట్ అవుతాయి. పళ్ళు చూడండి, మనకి వీవింగ్ స్టైల్ పళ్ళు వస్తుంది ఈ శారీస్లో. చిన్న పళ్ళు ఉంటుంది ఆల్ ఓవర్ కారణంగా, చిన్న పళ్ళు వస్తుంది వీవింగ్ స్టైల్ పళ్ళు. అండ్ బ్లౌజ్ వచ్చేసి మనకి వీవింగ్ స్టైల్ బ్లౌజే వస్తుంది. పళ్ళు ఎలా అయితే వీవింగ్ ప్యాటర్న్ ఇచ్చారో సేమ్ వీవింగ్ ప్యాటర్న్ బ్లౌజ్ వస్తుంది. శారీలో యూజ్ చేసినంత పెద్ద బార్డర్ బ్లౌజ్లో కూడా రిపీట్ చేశారు. ప్రైస్ 1600. బ్యూటిఫుల్గా ఉన్నాయండి శారీస్. ఇందులో డిఫరెంట్ కలర్స్లో అవైలబుల్గా ఉన్నాయి, చూద్దాం. సో మన నెక్స్ట్ కలర్ వచ్చేసి ఆరెంజ్. సేమ్ ఉంటుందండి, ఏమీ డిఫరెన్స్ లేదు. ఆరెంజ్ పెద్ద బార్డర్ అండ్ మనకి ఆరెంజ్లోనే వీవింగ్ ప్యాటర్న్ బ్లౌజ్ ఉంటుంది. అండ్ బ్లౌజ్ కూడా మనకి కంప్లీట్గా వీవింగ్ ప్యాటర్న్తో వస్తుంది. మంచి కాంట్రాస్ట్ బ్లౌజ్, కాంట్రాస్ట్ పళ్ళు వీవింగ్ ప్యాటర్న్లో ఇస్తారు. మీకు నచ్చిన కలర్ రాగానే స్క్రీన్ షాట్ చేసేసుకోండి. సో మన నెక్స్ట్ కలర్ వచ్చేసి డ్రామా బ్లూ విత్ డార్క్ బ్లూ కాంబినేషన్. సేమ్ ప్యాటర్న్, మీకు నచ్చిన కలర్ రాగానే స్క్రీన్ షాట్ చేసుకోండి. సో మన నెక్స్ట్ కలర్ యెల్లో. యెల్లో కూడా చాలా బాగుందండి, బికాజ్ యెల్లో పైన గోల్డ్ వీవింగ్ అనేది బాగా హైలైట్ అవుతుంది. అట్ ద సేమ్ టైం బార్డర్స్ కూడా పెద్దవి కదా, కాంట్రాస్ట్ బ్లౌజ్ కాంట్రాస్ట్ పళ్ళుతో చాలా బ్యూటిఫుల్గా ఉంటుంది. సో మన నెక్స్ట్ షేడ్ వచ్చేసి పింక్. దీంట్లో కొంచెం డిఫరెన్స్ ఉందండి. ఇప్పుడు నేను కట్టుకుంది కూడా కంప్లీట్గా పింక్, దిస్ ఈజ్ ఆల్సో పింక్. బార్డర్స్ కంప్లీట్గా చూస్తున్నారు కదా, మనకి ఇందాక చూపించిన బార్డర్లో కడి స్టైల్ బార్డర్ వచ్చింది. ఇక్కడ బార్డర్స్ చూడండి, కంప్లీట్ పీకాక్ బార్డర్స్ ఇచ్చారు బోత్. అండ్ బాడీ పార్ట్లో కంప్లీట్గా వీవింగ్ మాత్రం సేమ్ క్రీపర్ ప్యాటర్న్ ఇచ్చేసి పీకాక్స్ ఇచ్చారు. అంతే అండి మైల్డ్ డిఫరెన్స్, మీకు చూస్తే అర్థమైపోతుంది. మీకు డౌట్ ఉంటే ఒకసారి మళ్ళీ వీడియో స్టార్టింగ్ నుంచి చూడండి. అంటే శారీ జస్ట్ బార్డర్స్ డిఫరెన్స్ అండ్ మధ్యలో వీవింగ్ పార్ట్ కాస్త డిఫరెన్స్ ఉంది, అంతే అండి, ఇంకేమీ లేదు. సేమ్ కాంట్రాస్ట్ బ్లౌజ్ వస్తుంది, కాంట్రాస్ట్ పళ్ళు వీవింగ్ ప్యాట్లోనే వస్తుంది. సో మన నెక్స్ట్ కలర్ వచ్చేసి ఆరెంజ్. ఆరెంజ్ విత్ బ్లూ కాంబినేషన్, అంటే చెప్పాను కదా కొంచెం డిఫరెన్స్ ఉందని. సో ఆరెంజ్. సో మన నెక్స్ట్ షేడ్ వచ్చేసి బ్లూ విత్ డార్క్ బ్లూ. కలర్ చాలా బాగున్నాయి. అండ్ మన అదర్ షేడ్ మెరూన్ విత్ బ్లూ. చూస్తున్నారు కదా పెద్ద బార్డర్తో అండ్ శారీ అంతా కూడా ఫ్లోరల్ క్రీపర్ ప్యాటర్న్ ఇచ్చేసి మధ్యలో పీకాక్స్తో చాలా నీట్గా ఇచ్చారు. అండ్ క్వాలిటీ ఆఫ్ ఆర్గాన్జా ఈజ్ ఆల్సో వెరీ స్మూత్, అంటే చాలా కంఫర్టబుల్గా స్మూత్గా ఉంది, అంటే రఫ్గా లేకుండా. అండ్ ఈ ఆర్గాన్జాస్ వెరీ పర్ఫెక్ట్ ఫర్ ఎనీ ఒకేషన్, ఏ ఒకేషన్కైనా ఈజీగా హ్యాండిల్ చేసేలా ఉంటాయి. అండ్ ఈ ఆర్గాన్జా శారీస్ అన్నీ కూడా 1600. నెక్స్ట్ మనం కలంకారీ వెరైటీ చూద్దామండి. కాటన్ లెనిన్స్లో కలంకారీ ప్రింటెడ్ స్టైల్, ఆఫీస్ వేర్కైనా, ట్రావెలింగ్కైనా, డైలీ యూస్కైనా, చిన్న చిన్నగా బయటికి వెళ్తుంటాం కదా షాపింగ్స్ అండ్ ఆల్, వాటికి పర్ఫెక్ట్గా ఉంటుంది. సో మన ఫస్ట్ శారీ వచ్చేసి ఆనియన్ పింక్.
బ్యూటిఫుల్ షేడ్ ఆ కలర్ చాలా బాగుంటుందండి ఇంగ్లీష్ కలర్లా ఉంటుంది చూస్తున్నారు కదా బోత్ ది సైడ్స్ ఒక 2 inches సిల్వర్ కడ్డీ బార్డర్ ఇచ్చారు అండ్ బార్డర్ కింద వైపున మాత్రం పెద్ద పెద్ద కలంకారీ ప్రింట్స్తో పీకాక్స్ ఇచ్చారు బ్యూటిఫుల్గా పెద్ద పెద్ద పీకాక్స్ ఇచ్చేసి బాడీ పార్ట్ అంతా కూడా చూడండి ఫ్లోరల్స్ చాలా నీట్గా బాడీ పార్ట్ అంతా కూడా ఫ్లోరల్స్ అండ్ క్రీపర్స్ ఇచ్చేసి కింద వైపున మాత్రమే పెద్ద పెద్దగా పీకాక్స్ ఇచ్చారు సో మనం బార్డర్ కంప్లీట్గా టై చేసుకున్నా కానీ ఇలా నీట్గా కనపడుతుంది కడ్డీ బార్డర్ వచ్చేసి కలంకారీ ప్రింట్స్ అనే ఫ్యాషన్ తెలుస్తూ నీట్గా ఉంటుంది పళ్ళు చూడండి పళ్ళుయే హైలైట్ ఆఫ్ ద శారీ చూస్తున్నారు కదా కలంకారీ ప్రింట్స్ పీకాక్స్తో పెద్దగా వచ్చింది పళ్ళు అనేది అండ్ బ్లౌజ్ వచ్చేసి మనకి సెల్ఫ్ కలర్లో ప్రింటెడ్ బ్లౌజ్ వస్తుంది ఇలా ఉంటుందన్నమాట బ్లౌజ్ ప్యాటర్న్ సెల్ఫ్ కలర్లో చిన్న చిన్న ఫ్లోరల్ ప్రింట్స్ బ్లౌజ్ శారీలో యూజ్ చేసిన కడ్డీ బార్డరే బ్లౌజ్లో కూడా రిపీట్ చేశారు అండ్ ప్రైస్ వచ్చేసి 770 రూపాయలు ఇందులో కూడా మనకి మల్టిపుల్ కలర్స్లో అవైలబుల్గా ఉన్నాయి చూద్దాం సో మన నెక్స్ట్ షేడ్ వచ్చేసి గ్రే మంచి సిమెంట్ కలర్ సేమ్ కడ్డీ బార్డర్స్ ఇచ్చారు కింద వైపున పెద్ద పెద్ద పీకాక్స్ శారీ అంతా కూడా ఫ్లోరల్ క్రీపో ప్యాటర్న్ మనకి ఇలాగే ఉంటుంది బ్లౌజ్ కూడా సెల్ఫ్ కలర్లో ప్రింటెడ్ బ్లౌజ్ వస్తుంది ప్రైస్ చెప్పాను కదా 770 రూపాయలు నెక్స్ట్ ఇస్ ఆరెంజ్ ఇది ఆరెంజ్ అంటే పీచ్ ఆరెంజ్ అంటాం కదండి అలా ఉంది షేడ్ చాలా బాగుంటుంది అంటే ఇంగ్లీష్ కలర్లా ఉంటుంది కంప్లీట్గా సేమ్ మీకు నచ్చిన కలర్ రాగానే స్క్రీన్ షాట్ చేసేసుకోండి జస్ట్ కలర్ ఎలా ఉంటుందని చూపిస్తున్నాను చాలా బాగున్నాయి అన్ని కలర్స్ కూడా సో మన నెక్స్ట్ వచ్చేసి ఆలివ్ ఇది గ్రే కాదండి ఆలివ్ గ్రీన్ అంటాం కదా అలాంటి షేడ్ చాలా బాగుంటుంది కొంచెం పాష్గా కొంచెం యూనిక్గా ఉండాలనుకుంటే ఇలాంటి షేడ్స్ కూడా ప్రిఫర్ చేయొచ్చు కింద వైపున అంతా పీకాక్స్ కడ్డీ బార్డర్ బాడీ పార్ట్ అంతా కూడా ఫ్లోరల్స్ అండ్ క్రీపర్స్ పళ్ళు కూడా మంచి ప్రింటెడ్ పళ్ళు వస్తుంది కలంకారీ స్టైల్లో బ్లౌజ్ వచ్చేసి సెల్ఫ్ కలర్లో చాలా నీట్గా ప్రింటెడ్ బ్లౌజ్ వస్తుంది అండ్ ప్రైస్ ఈ కాటన్ లెనిన్స్ ప్రైసెస్ వచ్చేసి 770 రూపాయలు సో చూసారు కదండి ఈరోజు ఎపిసోడ్లో బ్యూటిఫుల్ ఆర్గెన్జాస్ అండ్ కాటన్ లెనిన్స్ హోప్ మీకు నచ్చాయని అనుకుంటున్నాను సో పర్చేస్ చేసుకోవాలి అనుకునే వాళ్ళు కింద డిస్క్రిప్షన్లో వెబ్సైట్ లింక్ ఉంది లింక్ ప్రెస్ చేయగానే వెబ్సైట్కి లాగిన్ అయిపోతారు ఈజీగా పర్చేస్ చేసుకోవచ్చు ఇఫ్ ఎట్ ఆల్ మీకు లింక్ అయినా వెబ్సైట్ అయినా యూజ్ చేయడం ప్రాబ్లమ్గా అనిపిస్తే సింపుల్గా మీకు నచ్చిన శారీ వీడియోలో కనిపించినప్పుడు ఒక స్క్రీన్ షాట్ తీసి మా వాట్సాప్ నెంబర్కి పంపించండి మా టీమ్ హెల్ప్ చేస్తారు పర్చేస్ చేసుకోవడానికి మీరు కనుక హైదరాబాద్ అయితే ఖచ్చితంగా స్టోర్ విజిట్ చేసి పర్చేస్ చేసుకోండి బికాజ్ ఇవన్నీ కూడా మన కొత్తపేట బ్రాంచ్లో అవైలబుల్గా ఉన్నాయి అడ్రస్ మళ్ళీ చెప్తున్నాను నోట్ చేసుకోండి కొత్తపేట మెట్రో స్టేషన్ ఉంటుంది కదా విక్టోరియా మెమోరియల్ మెట్రో స్టేషన్ పిల్లర్ నెంబర్ 1620కి ఆపోజిట్ లైన్లోకి వెళ్ళగానే కనిపించేస్తుంది అడ్రస్లో ఏదైనా ప్రాబ్లం ఉన్నా కాల్ చేసేయండి మా టీం హెల్ప్ చేస్తారు ఆషాఢం సేల్ నడుస్తుందండి 20-50% ఆఫ్ ఆన్ ఆల్ శారీస్ సో డూ విజిట్ అవర్ స్టోర్స్ అండ్ గ్రాబ్ ది ఆపర్చునిటీ సో నెక్స్ట్ టైం ఏం శారీస్ చూడాలనుకుంటున్నారో కమెంట్స్లో మెన్షన్ చేస్తే అలాంటి శారీస్తో మీ ముందు ఉంటాను అంటిల్ దెన్ కీప్ స్మైలింగ్ టేక్ కేర్ బాయ్ బాయ్